그러니까 오늘 좀 쌀쌀하네요. 따뜻하게 지내시길 바랍니다. 여러분 이따 봐요. 지금 되게 몇 분들 되게 얇게 입고 오셨거든요. 그래서 저녁에 추울 것 같아요. 다시 집에 가서 시간 있으니까. 아 여기 제출입 금지예요, 태영 씨. 아 그래요? 참으세요. 어쩔 수 없습니다. 참셔야 됩니다. 참으세요. 여러분 한번 이따 들어오면 봐요. 어쩔 수가 없습니다. 6시에 봅시다, 여러분들. 그러다 봅시다. 여러분들, 6시에 봐요. 안녕. 감사합니다. 이따 봐요. 박수 한번 시작. 박수 시작. 6시에 봅시다. 바이바이. 안녕. 안녕. 여러분들 마지막으로 박스 킬러! 고인보다 끝났다네. 정답. 장르 트로트. 예.